అలా ఆయండి. ముందు ఆయిల్ వేసుకోవాలి, కొత్తిమీర వేయాలి, పుదీనా వేయాలి, ఉల్లిపాయలు వేయాలి, టమాటా వేయాలి. నూనెలో బాగా వేగినాక మిక్సీ పట్టుకోవాలి. దాని తర్వాత గుడ్లు ఉడికించి పక్కకు పెట్టుకోవాలి. పెట్టుకున్నాక గుడ్లు నూనెలో వేయించాలి. వేయించినాక కొంచెం సాజీర, ఇలాచి, లవంగి వేయాలి. అది వేసినాక కొంచెం అల్లం వెల్లిగడ్డ పేస్ట్ నూనెలో వేయాలి. కొంచెం పచ్చివాసన పోయినాక ఈ పట్టుకున్న పేస్ట్ దాంట్లో వేయాలి. బాగా వేగినాక గుడ్లు వేయాలి. పచ్చివాసన పోయే వరకు వేగినాక గుడ్లు వేయాలి. వేసినాక గరం మసాలా, కొత్తిమీర వేసి దింపేయాలి. ఎగ్ మసాలా రెడీ.